తెలుగు పిఎంసి ప్రేక్షకులకు స్వాగతం. తెలుగు ఇండస్ట్రీలో అల్లు అర్జున్ స్టైలిష్ స్టార్గా మంచి గుర్తింపు తెచ్చుకున్నాడు. మెగా కాంపౌండ్ నుంచి వచ్చిన అల్లు అర్జున్ వరుస సక్సెస్లతో ఊపు మీదున్నాడు. అల్లు అర్జున్ ప్రస్తుతం సుకుమార్ డైరెక్షన్లో చేస్తున్నాడు. ఆ సినిమా పాన్ ఇండియా రేంజ్లో నిర్మిస్తున్నాడు. ఆ సినిమా పేరు పుష్ప. పుష్ప సినిమాలో అల్లు అర్జున్ ఎర్రచందన స్మగ్లర్గా నటిస్తున్నాడు. ఆ సినిమాలో బన్నీ కర్లీ హెయిర్లో కనిపించనున్నాడు. అయితే ఆ సినిమా లొకేషన్లో భాగంగా బన్నీ ఆదిలాబాద్తో పాటు మహారాష్ట్రకు చేరుకున్నారు. బన్నీ కుటుంబ సభ్యులు కూడా ఈ జర్నీలో పాల్గొన్నారు. కుంటల జలపాతం సందర్శించి మహారాష్ట్రలోని త్రిపురేశ్వర అరణ్యాలను ప్రదర్శించారు. బన్నీ అభిమానులకు సోషల్ మీడియా వేదికగా తమ ఫ్యాన్స్కు ఫొటోస్ను షేర్ చేశారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి మరిన్ని టాలీవుడ్ లేటెస్ట్ అప్డేట్స్ మిస్ అవ్వకుండా చూడాలంటే తెలుగు పిఎంసి ఛానల్ను సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.